పాయింట్స్ ఉన్నాయి, అన్నీ అవసరం లేదు. మెయిన్ పాయింట్స్ ఏమైనా గుర్తున్నవి చెప్పగలిగితే చాట్ బాక్స్లో చెప్పండి. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో NOD అంటే భక్తి రసామృత సింధులో 7వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ హరే హరే. హరే కృష్ణ. సో 6వ అధ్యాయంలో మరి నిన్న 18 పాయింట్స్ చూసాము. ఆ 18 పాయింట్లలో అన్నీ అవసరం లేదు, మీకు గుర్తున్నంత వరకు ఏమైనా మెయిన్ విషయాలు మనం అంటే ప్రవృత్తులు నివృత్తులు మిగిలిన 44, ప్రవృత్తులు 10, నివృత్తులు 10, ఆ తర్వాత మిగిలిన 64 కాబట్టి 64 నుంచి 10, 10, 20 తీసివేస్తే 44 ఉంటాయి కదా. ఆ 44 ఏమిటన్నది క్లుప్తంగా అన్ని పాయింట్స్ నిన్న మనం చూసాము. ముఖ్యమైనవి ఏమిటి అంటే ఈ మొదటి ప్రవృత్తులు నివృత్తులు ఎక్కువ ఇంపార్టెంట్ అని చెప్పుకున్నాము. సో ఏమిటి అంటే మొదటి అందులో మరి మొదటి లాస్ట్లో ఉన్న 5 కూడా భావభక్తి, 64 సూత్రాల్లో ఆఖరి 5 కూడా భావభక్తికి సంబంధించినవని కూడా చూసాం. సో ఈ భావభక్తి అనేది మనం లాస్ట్లో చూస్తాం. ప్రస్తుతం వైదీ భక్తిలో మరి సాధనా భక్తి రాగానుగ భక్తి అని 2 ఉన్నాయి. ఈ సాధనా భక్తిలో ఈ 64 సూత్రాలు పాటిస్తే మనం సాధన కరెక్ట్గా చేయవచ్చు అని చెప్తున్నారు. రాగానుగ అయితే ఇక సాధన చేయవలసిన అవసరమే లేదు. ఎందుకు అంటే ఆటోమేటిక్గా వాళ్ళకి సహజంగానే ఆ భగవంతుడి పట్ల ఆకర్షణ ప్రేమ ఉంటుంది కాబట్టి. సో అలా లేనప్పుడు ఈ సాధన ద్వారా మనం కూడా ఆ స్థితికి వెళ్ళవచ్చు అని చెప్పారు. అది వైదీ భక్తిలో ఈ 2 రకాల్లో మనం సాధనా భక్తి, రాగానుగ భక్తి ఎలాగూ దానికి భగవంతుడి పట్ల సహజాకర్షణ తప్ప ఇంకా ఏమీ లేదు, అందుకని అందులో చేయవలసింది ఏమి లేదు. కానీ సాధన మాత్రం ఎలా చేయాలి అనేది, అందుకే సాధనా భక్తిలో ఈ పాయింట్స్ అన్నీ ఎక్కువ ఉంటాయన్నమాట. సాధన చేయాలి కాబట్టి అందులో 10 ప్రవృత్తులు 10 నివృత్తులు, ఈ మిగిలిన 44 ఏ రకంగా నడుచుకోవాలి అన్నది. ప్రవృత్తులు అంటే మనం చేయవలసిన పనులు. దాంట్లో మొదటి 5 గురువు పట్ల ఎలా ఉండాలి, తర్వాత 5 భగవంతుడి పట్ల ఎలా ఉండాలి,
అనేది చెప్పారు. గురువుని చూసుకోవడం, మరి ఆయన దగ్గర శిక్షణ తీసుకోవడం, ఆయన్ను గౌరవించడం, తర్వాత మరి గురు పరంపరను కూడా గౌరవించడం, గురువు దగ్గర నుంచి ప్రశ్నలు వేసి నేర్చుకోవడం. ఇక భగవంతుడికి సంబంధించింది ఏమిటి అంటే, ఏదైనా భగవదర్పణ అనే దానికి అనే విషయాన్ని మనం సాధన చేయాలి. అది అలవరుచుకోవాలి. ఆ తర్వాత ధర్మ మార్గంలో ఉండాలి. ఏదైనా మనకు అవసరమైనంత వరకే పరిగ్రహించాలి. అనవసరం ఎక్కువ అనుకున్నది వదిలిపెట్టగలగాలి. అలాగే ఏకాదశి, మరి తులసి దేవిని ఆరాధన, ఇవన్నీ ఈ 2 కూడా ముఖ్యమైనవి. అంటే భగవంతుడి పట్ల మనం చేయవలసిన ఇవన్నీ ఏంటంటే శారీరక సాధనలనమాట. ఈ శారీరక సాధనలతో మనస్సును కూడా క్రమేణా మార్చుకుని భగవంతుడి వైపు తిప్పవచ్చు. అది ఈ రకంగా మనం ఈ సాధనలో ఉంటే. ఇంకా చేయకూడనివి ఏమిటో కూడా మనం చూసాం. ఏది భక్త సాంగత్యం, భక్తులు కాని వాళ్ళ సాంగత్యాన్ని మనం మరి వదులుకోవడం. ఆ తర్వాత ఈ ఈ ఇంట్రెస్ట్, అంటే భగవంతుడి పట్ల ఆసక్తి లేని వాళ్ళకు బోధించడం. ఆ తర్వాత ఏదో పెద్ద పెద్ద టెంపుల్స్ ఇటువంటివి ఏదో అంటూ మన యొక్క ధ్యేయం నుంచి మనం పక్కకు వెళ్ళి వీటన్నిటి మీద కాన్సన్ట్రేట్ చేయడం. అలాగే ఏదో పుస్తకాలు చదివేయాలి, అది ఇది ఏదో జ్ఞానం, అంటే పుస్తకాలు చదవడంలో తప్పు లేదు. శాస్త్రాలు అవి చదవాలి, నేర్చుకోవాలి. కానీ ఏ భావంతో, ఏ ఉద్దేశ్యంతో చదువుతున్నాం? ఇదేదో జ్ఞానదాహం, వాళ్ళకి వీళ్ళకి నేనెంతో చదివాను, గొప్ప జ్ఞానిని అని చెప్పుకుందామనా? లేదంటే నువ్వు ఈ భక్తి మార్గంలో ఉపయోగపడటానికి నీకేది అవసరమో అదియా అన్నది. అలాగే మరి మన నిత్య జీవిత నెక్స్ట్ పాయింట్‌లోనే చెప్పారు. నీ సామాన్యపు కర్మలను వదిలిపెట్టొద్దు. అంటే మరి నువ్వు నిత్య జీవితానికి అవసరమైన, ఒకవేళ మనం ఏ టీచర్ ఉద్యోగం చేస్తున్నాం అనుకోండి. ఆ టీచింగ్‌కి అవసరమైనవి నేర్చుకోవాలి, చెప్పాలి. అందులో తప్పు లేదు. సో, పుస్తకాలు చదవద్దన్నారు కాబట్టి ఇదేమిటి, మనం ఉద్యోగం చేయాల్సొస్తే ఈ పుస్తకాలు చదవందే మనకి ఉద్యోగం చేయడం ఎలా కుదురుతుంది అనుకుంటాం గదా! దానికి ఆన్సర్ అనమాట ఇది. ఏమిటంటే మీరు చేయవలసిన పనులు మీరు చేయండి. మీ జాబ్‌కి ఏదైనా మీరు చదవాలి అంటే చదవాలి మరి. ఎందుకంటే మన పనులను చెప్తున్నారు. మీ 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 యొక్క నిత్య జీవిత అవసరమైన పనులు వదులుకోవద్దు. అలాగే మరి లాభ నష్టాల పట్ల దుఃఖించొద్దు. నష్టం వస్తే దుఃఖించొద్దు. లాభం వస్తే పొంగిపోయి గర్వించను వద్దు. సమత్వంతో ఉండు. తర్వాత దేవతల్ని గౌరవించు. దేవతల్ని అగౌరవపరచవద్దు. ఇంకెవరిని కూడా కష్టపెట్టకు. వేరే వాళ్ళని ఎవరిని ఇతరులను బాధ పెట్టకుండా ఉండడం. తర్వాత మరి తప్పులు చేయకుండా ఉండడం. నేరాలు, తప్పు బిహేవియర్, రాంగ్ బిహేవియర్ లేకుండా ఉండడం. ఆ తర్వాత ఎవరైనా మరి భగవంతుడిని గాని, భక్తుల్ని గాని దూషణ చేసినప్పుడు సహించకుండా ఉండాలి అన్నది. ఇవన్నీ ప్రవృత్తులు, ఇవన్నీ నివృత్తులనమాట. ఆ తర్వాత 44 ఎలా ఉండాలన్నది చూసాము. చివరి 5 వాటిలో భావభక్తి అన్నది చూసాము. సరే, చాట్‌లో గూడా కొన్ని ఆన్సర్స్ వచ్చాయి. కళ్యాణి మాతాజీ, సద్గురు ఉపదేశించే ఉపదేశాలు ఆచరించాలి. వైష్ణవ తిలకం, భగవంతుడికి సమర్పించిన మాలలు, భక్తి పారవస్యంతో నృత్యం, సాష్టాంగ నమస్కారం, గుడిలో నిలబడాలి, ఊరేగింపుతో నడవాలి, భగవంతుడి చరణాలు. వెరీ గుడ్. ఇవన్నీ ఆ 44 పాయింట్స్‌లో ఉన్నాయి. వెరీ గుడ్. దేవతలను, భక్తులను నిందిస్తే సహించకూడదు. ఇది మెయిన్‌గా నివృత్తుల్లోనే ఉంది ఇది లాస్ట్ పాయింట్. భక్తులు కాని వారితో స్నేహం చేయకూడదు. ఇది ఫస్ట్ పాయింట్ నివృత్తుల్లో. అంటే నివృత్తులు సెకండ్ 10 అనమాట 64లో. సో, శుద్ధ భక్తులు కావాలంటే శృతులు, స్మృతులను అవలంబించాలి. వెరీ గుడ్. వెరీ గుడ్ మాతాజీ. ధన్యవాదాలు. తర్వాత భీమేశ్వర ప్రభుజీ చెప్తున్నారు. భక్తి రస, హౌ టు డిశ్చార్జ్ డివోషనల్ సర్వీస్ అన్నది. మరి సనాతన గోస్వామి హరిభక్త విలాస్ నుంచి రూప గోస్వామి 64 సూత్రాలు. వెరీ గుడ్, కరెక్ట్. ఈ పాయింట్ కూడా వెరీ ఇంపార్టెంట్. ఏది సనాతన గోస్వామి రాసిన హరిభక్తి విలాసాన్ని నుంచి రూప గోస్వామి 24 సూత్రాలు, 64 చెప్పారు. అందుకే పాయింట్స్ చెప్పారు. మనం గమనిస్తే పాయింట్ బై పాయింట్ ఉంది. ఆయన ఈ డీటెయిల్స్‌లో కూడా దిగలేదు అన్నది మనం చూసామన్నమాట. ఎందుకంటే డీటెయిల్స్ పెడితే ఒక్కొక్క దానికి ఎన్నో ఆర్గ్యుమెంట్స్ వస్తూ ఉంటాయి. ఇందాక మనం ఎగ్జాంపుల్ చెప్పుకున్నాం కదా, పుస్తకాలు చదవద్దు అంటే ఇదేమిటి, అవసరమైన పుస్తకాలు చదవకూడదా, ఇలా రకరకాల మాటలొస్తాయి. సో, మనం అది కరెక్ట్ అయిన విధంలో అన్వయించుకోవాలి. అందుకని డీటెయిల్స్‌లోకి తెక్కుండా ఆయన 64 సూత్రాలు వర్ణించారు. అందులో 10 చేయవలసినవి. వెరీ గుడ్, ప్రవృత్తులు. ఇంకొక 10 చెయ్యకూడనివి. వెరీ గుడ్, అవి నివృత్తులు. ఇక మొత్తం 20 ప్రాథమికం. కరెక్ట్, వెరీ గుడ్. ఇవి గాకుండా ఇంకో 44
మొత్తం 64 భక్తులు ఆచరించవలసిన అన్నీ కూడా రూపగోస్వామి వివరించారు. ఈ భక్తులు ఆచరించవలసినవి మొత్తం కొన్ని గురువుని చూసుకోవడం, ఇవి ప్రాథమికం. ఫస్ట్ 5 దీక్ష తీసుకోవడం, ఆయన ఆదేశాలు పాటించడం, అడుగు జాడల్లో నడవడం, అంటే గురు పరంపర అడుగు జాడల్లో నడవడం, వినయంగా ప్రశ్నించి భగవంతుని గురించి తెలుసుకోవాలి. వెరీ గుడ్. ఇవన్నీ కూడా మొదటి 5 ప్రవృత్తులలో. కావలసినంత ఆహారం అవసరాల వరకే తీసుకోవాలి. వెరీ గుడ్. భగవంతుడికి ప్రీతి కలిగించని విషయాలను త్యజించాలి, మధుర బృందావనం వంటి పవిత్ర ప్రదేశంలో ఉండాలి. ఇవి లాస్ట్ 44లో ఉన్నాయి. ఏకాదశి ఉపవాసం అనేది అది కూడా ఫస్ట్ 10లో ఉంది. పవిత్రమైన రావి చెట్టును పూజించాలి. ఓకే, వెరీ గుడ్. నివృత్తులు అంటే చేయకూడనివి, భక్తి లేని వారికి దూరంగా ఉండాలి. కరెక్ట్, అది ఫస్ట్ పాయింట్ నివృత్తులు. అలాగే నాస్తికులకు దూరం, సేమ్ థింగ్. స్తోమతకు మించి పెద్ద పెద్ద దేవాలయాలు నిర్మించే వారికి దూరం అని కాదు, నిర్మించాలి అనే దాంట్లో మనం అసలైన పాయింట్ మర్చిపోయి అలాంటి వాటిల్లో ఇన్వాల్వ్ అవ్వకుండా మన గమ్యాన్ని మర్చిపోకూడదు. స్తోమతకు మించి పెద్దగా పూజలు నైవేద్యాలు వద్దు. వెరీ గుడ్. అది కూడా మనకి 44లో చెప్పారు. వెరీ గుడ్. ధన్యవాదాలు ప్రభుజీ, ఎక్సలెంట్. అన్ని ఇద్దరు కూడా బాగా చెప్పారు. ఇంకా కొన్ని చెప్పినట్టున్నారు. హౌ టు డిశ్చార్జ్ డివోషనల్ సర్వీస్. వెరీ గుడ్. హరే కృష్ణ. సో ఈ పాయింట్స్ అన్ని మరి నిన్న చూసాం కదా. సో ఈరోజు ఈ పాయింట్స్ అన్నిటినీ మన ప్రభుపాద కొంచెం వివరంగా మనకి చెప్పడం జరిగిందనమాట. చాప్టర్ 7లో అంటే ఈ భక్తికి ఆధారాలు, ఈ పాయింట్స్కి కొన్ని, ఈ పాయింట్స్ని సపోర్ట్ చేసే విషయాలు మనకు ఉన్నాయి కాబట్టి మన యొక్క ఈ చరిత్రలో పురాణాల్లో ఆ విషయాలను కొన్ని ఉదాహరణలతో ఈయన చెప్పారు ప్రభుపాద. సో ఫస్ట్ది చూసాం కదా, మన ఆధ్యాత్మిక గురువు దగ్గర ఆయన శరణు తీసుకోవడం అన్నది ఆశ్రయం, ఆ తర్వాత దీక్ష. ఇది ఎందుకు ఇంపార్టెంట్ అని అంటే, ఎందుకు అంటే గురువు మరి ఎలా చెయ్యాలి ఈ సాధనని అనేది చూపించేది గురువు కాబట్టి ఇది ఫస్ట్ ఇంపార్టెంట్. నీకు సాధన చెయ్యాలి అంటే ముందు నీకు సరి అయిన మార్గంలో ఇది ఎలా చేయాలో చూపించే వాళ్ళు ఉండాలి కదా. మరి గురువుని మించిన వాళ్ళు ఎవరుంటారు? ఆ గురువే నీకు ఎలా సాధన చేయాలో చెప్తాడు. దాని యొక్క రుజువు కూడా 11.3.21లో ఉన్నది అని చెప్తున్నారు. సో ఆ రుజువు ఏమిటి అంటే ఇక్కడ 11.3.21 ప్రబుద్ధుడు నిమి మహారాజుతో ఇలా అన్నాడు. భాగవతంలో చెప్తారు. 11.3.21 అంటే భాగవతంలో 11వ స్కందం 3వ అధ్యాయం 21వ శ్లోకం. అందులో ప్రబుద్ధుడు నిమి మహారాజుతో ఏమన్నా తెలుసు, ఇదంతా ఏమిటంటే తాత్కాలిక ఆనందమే కానీ ఇది మనం ఎప్పటికీ ఉండే ఆనందాన్ని ఇందులో నుంచి పొందాలంటే కుదరదు. ఇది మనకి తెలుసు. ఎందుకు అంటే భౌతిక జగం దుఃఖాలయం అని భగవంతుడు కూడా భగవద్గీతలో చెప్పారు కదా. కాబట్టి నిజమైన ఆనందాన్ని పొందాలి అనుకుంటే మరి గురువుని తీసుకోవాలి, దీక్ష తీసుకోవాలి, అని శరణు వేడాలి. అంటే అది పద్ధతి అన్నమాట. గురువుని ఎలా మనం అప్రోచ్ అవ్వాలనేది మరి భగవంతుడు కూడా అందుకే చెప్పారు కదా. సో అందుకని మనం గురువును చూసుకుని ఆయన్ని శరణు వేడితే మరి జ్ఞానిన తత్వదర్శన ఉపదేక్షంతి తే అప్పుడు ఆయన నీకు జ్ఞానాన్ని ఉపదేశిస్తారు. తత్వాన్ని దర్శించిన జ్ఞాని, జ్ఞానిన తత్వదర్శిన అంటే తత్వాన్ని దర్శించిన జ్ఞాని నీకు ఉపదేశం చేస్తారు, నీకు జ్ఞానాన్ని ఉపదేశిస్తారు అని చెప్పారు కదా. మరి పరిప్రశ్నైన సేవయ అన్నారు. వినయంగా మరి గురువు దగ్గరికి వెళ్ళి సేవలు చేసి ప్రశ్నలు వేయని. సో ఆ రకంగా ఒక మంచి జ్ఞాని అయిన గురువును మనం ఏది తత్వాన్ని దర్శించిన గురువును, ప్రామాణికుడైన ఆచార్యుడిని ఎంచుకుని ఆయన దగ్గర దీక్ష తీసుకుని శరణు వేడాలి.
అని అంటూ ఆయనకు అందుకని ఈ గురువుకు ఉండాల్సిన యోగ్యతలు ఏమిటన్నది కూడా ఇక్కడ ఈ ప్రబుద్ధుడు నిమి మహారాజుతో ఇక్కడ చెప్పడం చూస్తాం. ఏమిటట గురువు యొక్క అర్హతలు, శాస్త్ర సిద్ధాంతాలని యుక్తులతో అనుభవంలోకి తెచ్చుకుని నిష్ణాతుడై ఉండాలి. ఈ శాస్త్రాలన్నీ కూడా మరి అనుభవపూర్వకంగా తెలుసుకుని ఉన్నవాడు అయి ఉండాలి. ఊరికిని చదివి తెలుసుకోవడం కాదు. ఈ నిర్ణయాల పట్ల ఇతరులకు విశ్వాసం కలిగించగలే శక్తి సామర్థ్యాలు ఉండాలి. అలాగే భగవంతుణ్ణి శరణ పొంది ఈ భౌతిక విషయాలన్నింటినీ విడిచిన అలాంటి మహాత్ములే నిజమైన ప్రామాణిక ఆచార్యులు. సో ఇవన్నీ కూడా వదిలిపెట్టి నిజంగా వాళ్ళు ఈ ఆధ్యాత్మిక మార్గంలోనే ఉన్నవాళ్ళు ఆ ప్రామాణికులు. ప్రతి వ్యక్తి కూడా ఈ లక్ష్యాన్ని సాధించడానికి, దివ్య స్థితిని అందుకోవడానికి ఇలాంటి గురువుని చూసుకోవాలి అని చెప్పి ఈ ప్రబుద్ధుడు నిమి మహారాజుతో చెప్పారనమాట. సో అది ఇలాంటి క్యారెక్టర్స్ ఉన్నటువంటి, అంటే ఇక్కడ ప్రభుపాద మనకి ఇంకొంచెం ప్రామాణికుడు అన్నారు కాబట్టి ఇంద్రియాలు భౌతిక విషయాలనన్నీ వదిలిపెట్టడం అంటే ఈ 6 వేగాలు మనం చూస్తాం కదా. భాగవతంలో ఇక్కడ కూడా చూసాం మనం, ఏది ఉపదేశామృతంలో చూసాం. 6 వేగాలు ఏమిటి? జిహ్వ, గుహ్య అవయవాలు, ఉదరము, ఆగ్రహము, మనస్సు, వాక్కు, వీటన్నిటి యొక్క వేగాలను స్వాధీనం చేసుకోవడంలో ఎవరైతే కృతకృత్యులవుతారో అలాంటి వ్యక్తి ప్రపంచం అంతా కూడా శిష్యుల్ని చేసుకోగలడు అని మనం ఉపదేశామృతంలో చూసాం. సో ఇలా తనను తాను కంట్రోల్ చేసుకోగలిగిన వాడు, ఏది మనస్సును మరి ఉదరాన్ని, అంటే మనం మరి ఆకలి వేస్తే కొంచెం కూడా కాదు, ఇంకా ఫుల్గా తీరిన తర్వాత కూడా తినాలనిపిస్తూ ఉంటుంది మనకి. సో జిహ్వ వేగం ఉంటుంది, మరి ఆకలి వేగం ఉంటుంది, మనోవేగం ఉంటుంది, మనస్సు ఏదేదో ఆలోచనలు కూడా ఏది భౌతిక ఆలోచనల్లోకే వెళ్ళిపోతూ ఉంటాయి. అది కావాలి ఇది కావాలంటూ ఈ భౌతిక ఆలోచనలో మనస్సు వేగమే. ఆగ్రహం, మరి కోపం వచ్చేస్తుంది మనకు వెంటనే. అలాగే మరి జిహ్వ, నోరు ఆపుకోలేము. వాక్కు, అసలు మాట మరి ఎంత కష్టం. మనం అవతల వాళ్ళ సెంటెన్స్ పూర్తి చేయకముందే మనం మాట్లాడాలని మనకు అనిపిస్తుంది. అంతగా ఆగలేదనమాట వాక్కు అన్న వేగం కూడా. సో ఎవరైతే ఇవన్నీ కంట్రోల్గా ఉంటారో వాళ్ళు ప్రపంచం అంతా కూడా శిష్యుల్ని చేసుకోగలిగిన వాళ్ళు అని మనం ఉపదేశామృతంలో చూసాం. ఆ విషయాన్ని ఇక్కడ ప్రభుపాద మనకి మళ్ళీ గుర్తు చేస్తున్నారనమాట. ఇలాంటి ఆచార్యుణ్ణి ఎంచుకోవడమే మన ప్రగతికి కీలకమైన, అంటే అంత అది ఇంపార్టెంట్ అంటున్నారు, ముఖ్యమని. సో అలాంటి ఆచార్యుడి దగ్గర దీక్ష తీసుకుని ఆదేశాలను పొందాలి. సో ఇక్కడ పాయింట్ ఏమిటి అంటే, అందుకని మనం ఈ దీక్ష తీసుకోవడం ఎందుకు ఇంపార్టెంట్ అంటే, ఆయనే మనకు అన్ని చూపిస్తాడు, ఎలా చేయాలో చెప్తారు కాబట్టి. దానికి రుజువు ఏమిటి అంటే, మరి ప్రబుద్ధుడు కూడా నిమి మహారాజుతో చెప్పారని మనం భాగవతంలో చూసాం. అది రుజువు. అయితే ఎవరు ఈ ఆధ్యాత్మిక గురువు లక్షణాలు అంటే మనం చూసాం. 6 వేగాలను ఎవరైతే అదుపులో పెట్టుకోగలరో ఉపదేశామృతంలో కూడా చూసాం కదా. ఉపదేశామృతంలోన ఉపదేశామృతం అనుకుంటా. సో వాళ్ళు ఈ ప్రపంచం అంతా కూడా వాళ్ళు శిష్యుల్ని చేసుకోగలరు అన్నారు. అలాగే ఉత్తమాధికారి, ఇంకా ఎవరై ఉండాలి అంటే మరి ఉత్తమాధికారి, శాస్త్రాలలో ప్రామాణికుడై ఉండాలి. అది నిమి మహారాజుతో ప్రబుద్ధుడు కూడా చెప్పాడు ఆ పాయింట్. 6 వేగాలను కూడా కంట్రోల్ చేసుకోవాలి, ఉత్తమాధికారి అయి ఉండాలి, అంటే శాస్త్ర ప్రమాణాలన్నీ తెలిసి ఉండాలి, ఒకరికి చెప్పగలిగిన శక్తి కూడా ఉండాలి. చెప్పలేకపోతే ఇంకా మనం ఏం నేర్చుకుంటాం వాళ్ళ దగ్గర. సో వాళ్ళకి చెప్పేటటువంటి ఆదేశాలు ఇచ్చేటటువంటి శక్తి కూడా ఉండాలి, ఉత్తమాధికారిగా ఉండాలి. ఈ 6 వేగాలను కూడా నియంత్రించుకోగలిగా వాడైతే వాళ్ళు గురు స్థానానికి అర్హులు అంటున్నారు. ఆ తర్వాత మరి మనం ఈ గురువు గారి దగ్గరికి వెళ్ళి ఆశ్రయం తీసుకుని ఆ తర్వాత దీక్ష తీసుకుని ఆ గురువు గారిని ఏ విధంగా మనం చూడాలి అంటే, ఆయన భగవంతుడి యొక్క ప్రతినిధి, ఆయన దగ్గర నుంచి భాగవతం ఇవన్నీ నేర్చుకోవాలి. మన ఈ ప్రవర్తన ఎలా ఉండాలంటే గురువుని సంతృప్తి పరిచే విధంగా మన ప్రవర్తన ఉండాలి అని చెప్పి అంటున్నారు. సో గురువును సంతృప్తి పరిచేలాగా ప్రవర్తించాలి. ఆ తర్వాత ఇది సెకండ్ పాయింట్ ఏమిటి అంటే, ఇనిషియేషన్ కానీ గురువు యొక్క
ఆయన రక్షణ అనుకోండి, ఆయన దగ్గరికి మనం వెళ్ళినప్పుడు శిష్యుడిగా మనం ఆయన్ను భగవంతుడి ప్రతినిధిగా ఉంటూ, భాగవతం ఇవి నేర్చుకుంటూ, ఆయన్ను తృప్తిపరిచే విధంగా మనం ప్రవర్తించాలి. నెక్స్ట్ పాయింట్ ఏమిటి అంటే, ఈ గురువు గారిని నమ్మకంతో సేవించడం. గురువును. అంటే భగవంతుడితో సమానంగా మరి గురువు అంటే అంతగా ఆయన్ని గూడా అందుకే ఫస్ట్ ముందు గురువుని చూసుకోండి. సాధనలో ఏది ఇంపార్టెంట్ అంటే భగవంతుడిని గురించి మనం ఆలోచించాలన్నా ఎలా ఆలోచించాలి? ఎలా ఈ భక్తి పెంచుకోవాలి? అంటే అసలు ముందు గురువు గావాలి గదా! గురువు ద్వారానే వెళ్ళగలం గాబట్టి ఆ మార్గానికి ముందు గురువును చూసుకోవడం విషయం చెప్పారు. సో, అంటే గురువు అంటే మనకి మార్గం చూపించేవాళ్ళు. ఇంకంతకంటే ఏం లేదు. ఈ మార్గంలో వెళ్ళాలి. ఆ మార్గాన్ని చూపించేవాళ్ళు ఉంటేనేగా ఆ మార్గంలోకి వెళ్తేనే గదా భగవంతుడిని మనం తెలుసుకోగలుగుతాం. అందుకని ఈ గురువు అన్న పాయింట్స్ ఫస్ట్ మనకి ఇంపార్టెంట్ అనమాట. మనం ఈ మార్గంలో సెట్ అవ్వడానికి. కాబట్టి తర్వాత ఏమంటున్నారు స్పిరిచ్యువల్ మాస్టర్ విత్ ఫెయిత్ ఆయన్ని మరి నమ్మకంతో సేవించాలి. అసలు గురువు మీదే నమ్మకం లేకపోతే ఇంక వాళ్ళు చెప్పేది మనం ఏం ఫాలో అవుతాం? ఈ గురువు ఏది చెప్పినా ఇది కరెక్ట్ అనే నమ్మకం మనకు ఆ గురువు మీద ఉన్నప్పుడే మనం ఆ గురువును నమ్మి మనం ఆ గురువును అనుసరించగలుగుతాం. కాబట్టి నమ్మకంతో గురువు గారిని సేవించాలి. ఆ నమ్మకంతో సేవించడం అంటే ఏమిటి అంటే హ్మ్. 1, 2లో చెప్పినట్లుగా ఆయన్ను ఆహ్, మనం సేవించాలి అంటున్నారు. అంటే భగవంతుడి యొక్క ఆహ్, ఆహ్, ఆయన ప్రతినిధని భాగవతం చదువుతూ ఆయన్ని తృప్తిపరచడానికి మనం ప్రయత్నిస్తూ ఉండాలి. ఆ రకంగా. అంటే ఈ పాయింట్స్‌లో ఏమేం చెప్పారో అది. ఆ రకంగా భక్తితో ఉండాలి. ఎప్పుడు గూడా గురువు గారి మీద ఈర్ష్య పడగూడదు. ఆ తర్వాత మూడవదేంటి అంటే మరి భగవంతుడు గురువుగారు దేవతలతో సమానం అనేది మనం అర్థం చేసుకోవాలి. దీన్ని బట్టి దేవతలను ఎప్పుడు గూడా కించపరచకూడదు తెలియక. సో, దేవతారాధన వద్దు అంటే, వీళ్ళేమి ఇంపార్టెంట్ కాదులే వీళ్ళని వదిలేద్దాం అనుకోవడం కాదక్కడ పాయింట్. అంటే నీ భౌతిక కోరికలు వదులుకో, ఆధ్యాత్మికత వైపు మనస్సును తిప్పు భగవంతుడి వైపు. ఎందుకు అంటే, మరి నీకు ఫైనల్‌గా మనకు కావాల్సింది ఏమిటి అంటే భగవంతుడు కాబట్టి అంతేగాని ఈ గురువు గారిని గూడా దేవతలతో సమానంగా నువ్వు చూడాలి అంటున్నారు. ఆ తర్వాత హ్మ్. మరి ఈ భక్తుల యొక్క అడుగుజాడలను అనుసరించాలి. భక్తులుంటారు గదా! శుద్ధ భక్తులు. వాళ్ళ అడుగుజాడలను అనుసరించాలి. సో, అనుసరించాలి అంటే ఇప్పుడు బుద్ధుడు కూడా మరి భగవదవతారమే ఆయన గూడా. కాకపోతే ఏమిటంటే బుద్ధుడు ఇలా గురువుల్ని ఆయన చూసుకోలేదు. ఆయనే ఒక గురువు స్టేజ్‌కి వెళ్ళిపోయారు. అది అది వేరే విషయం. కాకపోతే మనబోటి వాళ్ళం మనం గు గురువును చూసుకోవాలి. ఆ తర్వాత మరి మనం శృతులు, స్మృతులు అంటే శాస్త్రాలు గనక మరి శుద్ధ భక్తులందరూ గూడా సాధారణంగా కొంతమంది మరి ఎవరో ఒకళ్ళు ఈ గురువుని చూసుకుంటూ మనం ఉన్నట్లుగా వాళ్ళ అడుగుజాడల్లో అంటే శుద్ధ భక్తులు యొక్క అడుగుజాడల్లో అలాగే స్మృతులు, శృతులు ఫాలో అవుతూ అంటే శాస్త్రాలను చదువుతూ ఉండాలి. ఆ తర్వాత మరి మన యొక్క ఈ శాస్త్ర ధర్మాలు వీటన్నిటి గురించి తెలుసుకుంటూ ఉండాలి. అదొకటి. తర్వాత భౌతిక ఆహ్, ప్రలోభాలను తగ్గించుకోవాలి. ఈ భౌతిక సుఖాలను మనం ఆహ్, త్యజించాలి అంటున్నారు. కరెక్ట్ అయిన మాట. ఇక భౌతిక సుఖాలను త్యజించాలి. ఒక పవిత్రమైన ప్రదేశంలో ఉండాలి. అంటే మరి ఇది అంటే సేక్రెడ్ ప్లేస్ అంటే ఇప్పుడు దానికి కొన్ని ఉదాహరణలు చెప్పారు. ఏది సారూప్యముక్తి అంటే భగవంతుడి ఆహ్, రూపంతో ఉండడం. అంటే వైకుంఠంలో ఉంటే మరి అక్కడ భగవంతుడి యొక్క రూపం ఉంటుంది అంటారు కదా! అలాగే హ్మ్. దేవతలంతా గూడా 4 హ్మ్. అదే జగన్నాథపురిలో ఆహ్, వీళ్ళంతా అక్కడున్న వాళ్ళంతా గూడా ఆహ్, మరి ఆహ్, భగవద్ రూపంలో ఉంటారు అని. తర్వాత గంగా నది గురించి గూడా చెప్తున్నారు. అంటే పవిత్ర ప్రదేశాల్లో ఉండాలి అని అన్నదానికి ఇవి మళ్ళీ వివరంగా చూడొచ్చు. ఓకే.
సో అదొకటి. ఆ తర్వాత మనకు అవసరమైంది మాత్రమే పరిగ్రహించడం. మన అవసరానికి మించి తీసుకోకుండా ఉండడం. సో మరి శరీరం ఉండాలి అంటే ఎంతో కొంత భోంచేయాలి. ఏదో మనకు ఉండటానికి ఒక నీడ, తినడానికి కొంత భోజనం, పడుకోవడానికి ఒక స్థలం ఉండాలి. కాబట్టి మనం మామూలుగా అవసరానికి మించి ఇంకంతకంటే అరువులు చాచకుండా ఉండడం. అప్పుడే మనం భగవంతుడి గురించి ఆలోచించగలుగుతాం. ఈ సుఖాల గురించి ఆలోచిస్తూ పోయామంటే ఇంకెప్పటికీ భగవంతుడిని మనం గుర్తు చేసుకోలేము. అందుకని మనకు అవసరమైనంత వరకు మాత్రం స్వీకరిస్తూ ఉండడం. నెక్స్ట్ మరి ఈ ఆధ్యాత్మికతకు అవసరమైనటువంటి మార్గాన్ని గాని, అవసరమైనటువంటి సాధనలు గాని తప్పనిసరిగా చెయ్యాలి అని నిశ్చయత్వంతో ఉండటం, దృఢ నిశ్చయంతో ఉండడం. ఈ ఆధ్యాత్మిక మార్గ సాధనలు చెయ్యాలి అనే దృఢ నిశ్చయం ఉండాలి. దృఢ నిశ్చయం లేనిదే ఏ పని చేయలేం గదా! అలాంటిది ఇంత ఇటువంటి మార్గాన్ని భగవంతుడిని పొందాలి, ఆయన భక్తిని పొందాలి, ఆయన యొక్క ప్రేమను, భగవత్ ప్రేమను పొందాలి అనుకున్నప్పుడు ఇంకెంత సాధన చేయాలి. సో ఆ దృఢ నిశ్చయం ఉండాలి. ఈ ఆధ్యాత్మిక మార్గంలో మనం పురోగమనం చెందాలి అనే విషయం. ఆ తర్వాత మరి ఏకాదశి రోజు ఉపవాసం, ఆ తర్వాత మరి రావి చెట్టుకు పూజలు అవి చేయడం. ఇవి కొన్ని నెక్స్ట్ పాయింట్స్ చెప్పారు. అలాగే మరి భక్త సాంగత్యాన్ని మనం, భక్తులు కాని వాళ్ళ సాంగత్యాన్ని వదులుకోవడం. అంటే నాస్తికులు, అలాగే మరి ఇక ఎంతసేపు అంటే దేవతల్నే పూజించే వాళ్ళంటే ఆధ్యాత్మిక చింతన లేని వాళ్ళు, ఎంతసేపు ఇక భౌతికత్వంలోనే ఉన్నవాళ్ళు. అంటే నాస్తికులేమో అసలు ఎవరిని పూజించరు. బట్ ఈ భౌతిక చింతన ఉన్నప్పుడు దేవతలను భౌతిక కోరికల కోసమే పూజిస్తూ ఉంటాం. అంటే భౌతిక చింతన మాత్రమే ఉన్నవాళ్ళు అని. అలాగే మరి మాయావాదులు అంటే ఇక్కడ ఏమిటంటే కరెక్ట్ అయిన భగవంతుడు అనే దాని మీద లేకుండా ఏదో నిరాకార తత్వం మీద అలా మైండ్ ఉన్నవాళ్ళు. అది కూడా మనకు హెల్ప్ చేయదు. సాకార రూపాంతో అయితేనే మనకి భక్తి పెంచుకోవడం సాధ్యం కదా, ఒక ఆకారాన్ని మనం ఊహించుకుంటేనే. అందుకని అది కూడా వద్దు అంటున్నారనమాట. ఇక చైతన్య మహాప్రభు ఏం చెప్పారంటే ఇలాంటి భక్తి లేని వాళ్ళందరి యొక్క భక్తులు కాని వాళ్ళ సాంగత్యాన్ని వదులుకోమన్నారు ఆయన కూడా. అలాగే నువ్వు ఒక ఇనప కటకటాల్లో అయినా ఉండటానికి అంగీకరించొచ్చేమో కానీ భక్తి లేని వాళ్ళ సాంగత్యం అంతకంటే భయంకరం అంటున్నారు. ఏది అగ్ని కంటే భయంకరం, ఏది కటకటాల్లో ఉండడం కంటే కూడా భయంకరం అంటున్నారు ఈ అభక్త సాంగత్యం. కాబట్టి అభక్తులకు అంత దూరంగా ఉండాలన్నమాట. మరి మనకి కటకటాల్లో ఉండడం ఎంత కష్టం, అగ్నిలో ఉండడం ఇంకెంత కష్టం, దానికంటే కూడా ఇది కష్టం అంటున్నారు. అంటే అంత చేయకూడని పని అభక్త సాంగత్యం అని చెప్పారు చైతన్య మహాప్రభు. అంటే ఆయన ఆ మాట అనలేదు, బట్ ఆయన వద్దు అన్నారు. మనం ఇక్కడ మనకి కొన్ని ఎగ్జాంపుల్స్ చెప్పారు. ప్రిఫర్ టు ఒక పామునైనా, లేదంటే పులినైనా, లేదంటే తిమింగలాన్నైనా మనం దాని దగ్గరికి వెళ్ళొచ్చు, కానీ భక్తులు కాని వాళ్ళ దగ్గరికి మాత్రం వెళ్ళలేము. మరి పాము అయినా, పులి అయినా, తిమింగలం అయినా అసలు భయపడతాం కదా, ఎందుకు వెళ్తాము? అలాంటిది అక్కడికైనా వెళ్ళొచ్చేమో కానీ వాటి దగ్గరికైనా అభక్తుల దగ్గరకు మాత్రం వెళ్ళకూడదు అని మనకి అట్లా ఎగ్జాంపుల్స్ చెప్పారు. తర్వాత 12 నుంచి 14 ప్రిన్సిపల్స్, అంటే ఇవి కూడా నివృత్తులు అన్నమాట. ఇవన్నీ నివృత్తుల్లో ఫస్ట్ది భక్తులు కాని వాళ్ళ సాంగత్యాన్ని వదులుకోవడం. దానికి ఇవన్నీ ఎగ్జాంపుల్స్ చూసాం. ఇక 12 నుంచి 14కి ఏం చెప్పారు? నివృత్తుల్లో మనకి అనుకూలంగాని తత్వాలను వదులుకోవాలి. ఏమిటి? మొదటిది మనం చదవవలసింది ఏమిటంటే భగవద్గీత, మరి ఈ భక్తి రసామృత సింధు, చైతన్య చరితామృతం, ఇటువంటివి చదివితే చాలు అంటున్నారు. ఇంకా నారదముని ఏమన్నారు? మనకు అనవసరమైన అటువంటి అర్హులు కాని శిష్యులను కూడా నువ్వు తీసుకోవద్దు అంటారు నారదముని 7వ స్కందంలో భాగవతంలో. కాబట్టి అనర్హులకు కూడా ఉపదేశం చేయొద్దు అని చెప్పారు కదా, అది ఆ పాయింట్ అన్నమాట. అంటే ఆసక్తి లేని వాళ్ళని మనం చెప్పకూడదు అంటున్నారు.
అలాగే మరి కొన్ని కొన్ని మరి ఈ గుడులు అవి అటువంటివి వద్దన్నారు. ఆ తర్వాత గర్వము, అహంకారము అవన్నీ వదిలిపెట్టి భక్తి సిద్ధాంత సరస్వతి స్వామి వారి సిద్ధాంతాలు ఆయన ఆయన చెప్పిన విషయాలు కొన్ని మనం అంటే పుస్తకాలు ఆయన కొన్ని అవసరమైన పుస్తకాలు ఇక్కడ పుస్తకాలు వద్దన్నారు మళ్ళీ పుస్తకాలు అంటున్నారు ఏమిటి అనే సందేహం వెంటనే వస్తుంది. ఇక్కడ పాయింట్ ఏమిటంటే అనవసరపు జ్ఞానార్జన వేరే పర్పస్ భక్తి కోసం చేయడం కాదు. నీకు అవసరమైనంత వరకు నువ్వు జ్ఞానాన్ని ఆర్జించు. అవసరమైనది ఏది అంటే శాస్త్రాలు నీ జీవనం సాగించడానికి నీకు అవసరమైనవి. సో భక్తి సిద్ధాంత సరస్వతి ఎటువంటి పుస్తకాలను ప్రచురించమన్నారంటే మనకు అవసరమైన భగవద్గీత, భాగవతం, చైతన్య చరితామృతం, భక్తి రసామృత సింధు ఇవన్నీ మరి ఈ మార్గంలో వెళ్ళడానికి ఉపయోగపడే పుస్తకాలు. సో అది దానిని కూడా ఒక ఎగ్జాంపుల్గా చెప్తున్నారు. అంటే మనం గర్వాన్ని, అహంకారాన్ని వదిలిపెట్టి ఇలాంటి పుస్తకాల్లో చెప్పిన అవసరమైన విషయాలు ఆ పుస్తక ప్రచురణలు అంటే అందరికీ అందించడానికి జ్ఞానాన్ని సహకరించవచ్చు అంటున్నారు. తర్వాత మరి మనకి కావలసిన విషయాలు ఇప్పుడు ఫైనాన్షియల్గా కూడా మన జీవన విధానం సరిగ్గా మనకి జీవితం గడవాలి కాబట్టి దానికి అవసరమైనంత వరకు మనం ధనాన్ని ఉంచుకోవడం, సమత్వం ఉండాలి. మరి ఎందుకు లాభం రావచ్చు, నష్టం రావచ్చు, మన దైనందిక కర్మలలో మనం ఏదొచ్చినా సమత్వంతో ఉండాలి. ఎందుకు అంటే మనం ఈ లాభం వచ్చినప్పుడు పొంగిపోయి, నష్టం వచ్చినప్పుడు దుఃఖించినప్పుడు ఈ సుఖ దుఃఖాలు అనే ఫీలింగ్స్ ఏం చేస్తాయి, రాగద్వేషాలు ఏం చేస్తాయి అంటే భగవంతుడి పట్ల ఆకర్షణను తగ్గిస్తాయి. అందుకని ఈ రాగద్వేషాలను కూడా నువ్వు సప్రెస్ చేసుకో, కంట్రోల్ చేసుకో, సమత్వాన్ని తెచ్చుకో. ఎలా ఉన్నా నువ్వు రియాక్ట్ అవ్వకుండా నువ్వు అలా సంభాళించుకుని నువ్వు ఒకే రకంగా ఉండటానికి ప్రయత్నిస్తూ భగవంతుడి మీదే మనస్సును లగ్నం చేసుకో. ఎందుకంటే రాగద్వేషాలు పెంచుకున్నావంటే భగవంతుడి మీద ఇంట్రెస్ట్ తగ్గిపోతుంది అంటున్నారు. అందుకు అది. తర్వాత దేవతల్ని నిర్లక్ష్యం చేయొద్దు అంటున్నారు. అలాగే ప్రతి ఒక్కరిని గౌరవించాలి, ఈవెన్ చీమనైనా గౌరవించాలి అని ఎగ్జాంపుల్ చెప్పారు. అలాగే మరి అయితే భగవంతుడు పూజ్యుడు, అలాగే దేవతలు కూడా పూజ్యులు అని చెప్తున్నారు. సో దేవతలను గౌరవించాలి. ఇక ఎవరిని కూడా ఏ జీవిని కూడా బాధ పెట్టకూడదు. అందరినీ గనక మనం పిల్లల్లాగా చూసినట్లయితే మన పిల్లలు అన్నట్లుగా అప్పుడు మరి దేవాది దేవుడు కూడా తృప్తి పడతాడు అని చెప్పి భారతంలో కూడా మనం చూస్తాం. సో ఎందుకంటే మరి అందరూ భగవద్ అంశలే కాబట్టి. మరి అలాగే అహింస, ఈ జంతువధ చేసేటటువంటి ప్రదేశాలను ఎప్పుడు కూడా మనం సపోర్టు చేయకూడదు. సో ఈ విషయాలు అన్నీ కూడా 7వ అధ్యాయంలో మనకి కొంచెం డీటెయిల్స్ ఎక్స్ప్లెనేషన్ ఇచ్చారనమాట. సో గురువుని తీసుకుని మరి మనం స్వీకరించడం, ఆయన దగ్గర ఆదేశాలను స్వీకరించడం, విశ్వాసంతో గురువు గారిని సేవించడం. నమ్మకం లేనిదే ఏం ఉపయోగం? వెళ్ళి ఏదో చెప్తున్నారు, మనసులో నమ్మకం లేనప్పుడు మనం సీరియస్గా దాన్ని ఎలా ఫాలో అవ్వగలం? నమ్మకం ఉంటేనే కదా ఏ విషయాన్నైనా మనం శ్రద్ధతో చేస్తాం. నమ్మకం లేనప్పుడు శ్రద్ధ ఉండదు, శ్రద్ధ లేనప్పుడు ఫలితం ఉండదు. కాబట్టి ఫస్ట్ నమ్మకం ఉండాలి, ఫెయిత్. నమ్మకంతో మనకి శ్రద్ధ వస్తుంది, శ్రద్ధతో మనకి సాధన వస్తుంది. కాబట్టి ఈ ఉద్ధవుడితో శ్రీకృష్ణుడు కూడా నాకు ప్రతినిధిగా మాత్రమే కాకుండా నన్ను సేవించినట్లే సేవించాలి గురువును అని చెప్పేసి భగవంతుడు కూడా ఉద్ధవుడితో చెప్పారు. అందుకని ఊరికేనే ఏదో మానవ మాత్రుడు అనుకోవద్దు, గురువుని చూసి మామూలు మనిషిని చూసినట్లు ఈర్ష్యపడకూడదు. గురువు గారిని చూసి భగవంతుడు ప్రతినిధిగా చూడాలి. అంటే ఆయనకు సేవ చేయడం అంటే దేవతలకు సేవ చేసినట్లే అన్నట్లుగా ఉండాలన్నమాట. మనం దేవతలకు ఎలా అయితే సేవ చేస్తాం గురువు గారిని కూడా సమానంగా చేయాలి. ఆ తర్వాత పూర్వాచార్యుల అడుగుజాడల్లో నడవటం, అంటే గురు పరంపరలు, మన గురువు గారు ఆయన గురువులు వాళ్ళందరూ అడుగుజాడల్లో నడవడం. దానికి ఎగ్జాంపుల్ ఏం చెప్పారు? స్కంద పురాణంలో కూడా
చెప్పారనమాట. ఇలా పూర్వాచార్యుల అడుగుజాడల్లో నడవాలి, అప్పుడే మనకి అభీష్ట సిద్ధి కలుగుతుంది. అప్పుడు మనకి ఎటువంటి శోకము పరాజయం ఉండదు ఎందులో, ఈ ఆధ్యాత్మిక ప్రగతిలో. అలాగే బ్రహ్మయామళం అనే గ్రంథంలో కూడా ఏం చెప్పారంటే, మన శాస్త్రాలు అనుసరించకుండా కపటత్వంతో ఏదో మనమే హరిభక్తి సాధన చేయాలి అనుకున్నప్పుడు ఎలాంటి ప్రగతి కూడా మనం సాధించలేరు అంటున్నారు. శాస్త్రాలను అనుసరించకుండా కపటత్వంతో మనం చేస్తే మనకి ఏ ప్రోగ్రెస్ ఉండదు. అంతేకాకుండా శ్రద్ధ ఉన్న సాధకులకి అది ఆటంకాన్ని కూడా కలిగిస్తుంది అంటున్నారు అన్నమాట. కాబట్టి శాస్త్రాలు పాటించని వాళ్ళని సహజీయాలు అంటారట. వాళ్ళ దృష్టిలో అంతా కూడా చాలా చౌక, అంటే అన్నీ చాలా సులభం అనుకుంటారు వాళ్ళు. వాళ్ళ ఓన్ కల్పనలతో వాళ్ళు ఏదో వాళ్ళకి నచ్చినట్లుగా వాళ్ళు ప్రవర్తిస్తూ వాళ్ళ భక్తి మార్గం వాళ్ళు చూసుకుంటారు, కానీ శాస్త్ర విధానాలను పాటించరు. అలాంటప్పుడు వాళ్ళు ఇతరులు కూడా ఆటంకాలు కలిగిస్తూ ఉంటారు అంటున్నారు. ఇక ఈ సందర్భంగా మనం వేదాలు గౌరవించని వాళ్ళని, భక్తిలో లేని వాళ్ళని ఒక అభ్యంతరం వాళ్ళంతా ఒక అభ్యంతరాన్ని లేవదీయవచ్చు. దీనికి ఏంటంటే అంటే అదే ఇప్పుడు బుద్ధ భగవానుడు క్షత్రియ కుటుంబంలో జన్మించారు. మరి ఆయన రాజు కదా. ఆయన వేద ప్రామాణ్యాన్ని ఆయన బోధించిన సిద్ధాంతం కరెక్ట్గా వేదాల్లో ఉన్నట్టు లేకపోవచ్చు. కానీ మరి బౌద్ధ మతం అశోకుడు టైంలో మరి భారతదేశం అంతటా చుట్టుపక్కల దేశాలు ఏది సిలోన్, చైనా ఇవన్నీ కూడా అప్పుడు వ్యాపించాయి బౌద్ధ మతం. తర్వాత శంకరాచార్యులు అవతరించిన తర్వాత బౌద్ధ మతం మరి మెల్లగా భారతదేశంలో తగ్గిపోయింది శంకరాచార్యులు అవతరించిన తర్వాత. ఆయన హిందూ మతాన్ని, వేదాలను మళ్ళీ స్థాపితం చేశారు. అయితే అంటే బుద్ధ భగవానుడు ఆయన వేదాలను కరెక్ట్గా ఆయన బోధించలేదు, ఆయన జ్ఞానాన్ని బోధించారు. కాకపోతే ఏమిటి అంటే భాగవతం బుద్ధ భగవాను భగవంతుడు అవతారంగానే అంగీకరించింది. కానీ అదే భాగవతంలో నాస్తికులైన వారిని భ్రాంతి వశులు చేయడానికి కూడా బుద్ధుడు అవతరించాడు అని కూడా చెప్తున్నారు అని అంటున్నారు. అందుకని వాళ్ళకు కొంచెం భ్రాంతి కలిగించడానికే ఇవి ఉద్దేశింపబడ్డాయి అని అంటున్నారు అనమాట. సో ఎవరైనా శ్రీకృష్ణుడు నాస్తిక సిద్ధాంతాన్ని ఎందుకు ప్రచారం చేయాలి అని డౌట్ వచ్చింది. అంటే బుద్ధావతారం భగవంతుడే కదా, మరి ఆయన ఎందుకు ఇలా ప్రచారం చేశారు అంటే దాని సమాధానం ఏం చెప్తున్నారు అంటే బుద్ధ భగవానుడు ఒక ఫామ్ అని అలా చెప్పకుండా ఆయన జ్ఞానం అనే విషయాన్ని బోధించారు. అందుకని అదనమాట ఇక్కడ అనేది చెప్పేది. సో వేదాల పేరిట హింసాకాండ ఎక్కువైపోతుంది కాబట్టి దానిని అంతం చేయటానికి భగవంతుడు సంకల్పించారు. సో ఈ మతాచార్యులందరూ మాంసభక్షణ, నామమాత్ర మతాచార్యులు మాంసభక్షణ, ఇటువంటి హింసా చర్యలన్నీ కూడా వేదాలు ఒప్పుకున్నాయని చెప్పడం మొదలుపెట్టారు, సమర్థించడం మొదలుపెట్టారు. ఏది ఈ యాగం చేస్తే బలి ఇవ్వచ్చు, ఆ యాగం చేస్తే బలి ఇవ్వచ్చు, కానీ బుద్ధ భగవానుడు ఎప్పుడూ కూడా ఏ జీవిని హింసించవద్దు అనేదే ఆయన చెప్పడం జరిగింది, బోధించడం. ఆ విషయాన్ని బోధించడానికే భగవంతుడు ఈ రూపంలో వచ్చి చెప్పారు అని చెప్తున్నారు. కొంతమంది ఇది ఒక సాకుగా తీసుకుని అహింసను సమర్థించడం మొదలుపెట్టారు. అందుకని వేదాలలో ఇది ఒప్పుకున్నారు, బలి ఇవ్వచ్చు అన్నారు అని చెప్పేసి. సో ఆ బుద్ధ భగవానుడు దానిని కూడా ఖండించారు. సో అహింస అనేది ఎంత తప్పో ఆ రకంగా బుద్ధ భగవానుడి రూపంలో భగవంతుడు చెప్పారు అని చెప్తున్నారు. అలాగే మన నెక్స్ట్ పాయింట్ ఏంటంటే సనాతన అయితే ఈ పాయింట్ ఏమిటి అంటే ఇంతకీ పూర్వాచార్యుల అడుగుజాడల్లో నడుచుకోవడం. సో గురువులు
చెప్పినట్లు సనాతన ధర్మాన్ని తెలుసుకోవాలనే జిజ్ఞాస. నారదీయ పురాణంలో కూడా ఉంది. భక్తి విధానాన్ని తెలుసుకోవాలనే ఆసక్తి ఉన్న వాళ్ళకి త్వరలోనే అభీష్టాలన్నీ కూడా సిద్ధిస్తాయి అని. సో, ఆ ఆసక్తి ఉంటే ఆటోమేటిక్‌గా భగవంతుడు ఇక అన్నీ జరిగేటట్లు చేస్తారు. ఫస్ట్ అందుకని ఆసక్తి, ఇంట్రెస్ట్, శ్రద్ధ ఉండాలి. ఆసక్తి అంటే శ్రద్ధ, ఇంట్రెస్ట్. ఇప్పుడు మనకి దేని మీదైనా ఉందనుకోండి, సపోజింగ్ ఏదైనా మూవీస్, షో ఏదైనా చూడాలంటే ఎంత ఆసక్తో ఉంటుంది. అప్పుడు ఎంత శ్రద్ధగా టైంకి వెళ్ళిపోయి ఒక బిగినింగ్ సీన్ కూడా మిస్ అయిపోకూడదనుకుంటాం. ఇదేంటి 5 మినిట్స్ అయిపోయింది, ఫస్ట్ సీన్ మిస్ అయిపోతాం అనుకుంటూ ఉంటాం. దేనికి అంత శ్రద్ధ, అంత ఆసక్తి ఉండబట్టి. సో, ఆసక్తి పెంచుకోవడం భగవంతుడి పట్ల చాలా ఇంపార్టెంట్. అలాంటి ఆసక్తి, శ్రద్ధ ఉంటే భగవంతుడే మిగిలినవన్నీ ఆయనే అరేంజ్ చేస్తారు. సో, అలా ఆసక్తి ఉన్న వాళ్ళకి త్వరలోనే సర్వాభీష్టాలు సిద్ధించును. వాళ్ళు అనుకున్నవన్నీ అయిపోతాయి. వాళ్ళకి ఏది కావాలో అది. అంటే వాళ్ళ భక్తి మార్గం వాళ్ళకి ఆటోమేటిక్‌గా తెరుచుకుంటుందనమాట. వాళ్ళకి ఆసక్తి ఉంటే. సో, నెక్స్ట్‌ది భగవత్ ప్రీతికి ఐహిక భోగాలు పరిత్యజించాలి. మరి పద్మ పురాణంలో గూడా ఏం చెప్పారు? భగవత్ సేవ కోసం మనం ఐహిక భోగాలు త్యాగం చేసిన వాళ్ళు మరి విష్ణులోకంలో ఐశ్వర్యాలన్నీ వాళ్ళ కోసం ఎదురు చూస్తూ ఉంటాయని. అలా ఎదురు చూస్తూ ఉంటాయనే ఉద్దేశంతో కాదు. మనం ఆటోమేటిక్‌గా భక్తిభావంతో అది బావుంది ఈ ఐహిక సుఖాల కంటే అనే స్థితిని నేచురల్‌గా తెచ్చుకోవాలి. అక్కడేదో ఇలా ఉంటే మనకక్కడ ఐశ్వర్యాలు రెడీగా ఉన్నాయంటే మనకింకా ఐహిక భావం పోలేదు. అప్పుడు మనం భక్తిలో ఏమి ఆహ్, స పురోగమనం చెందలేదు. ఆ తర్వాత నెక్స్ట్‌ది పవిత్ర ధామాల్లో ఉండడం. మరి ద్వారకలో లేదా ఒక 6 మాసాలు 15 రోజులు అలా ఉన్న వాళ్ళకు విష్ణులోక ప్రాప్తి, సారూప్యముక్తి. సారూప్యం అంటే నారాయణుడి రూపం. ఇలాంటి ఫలితాలు వస్తూ ఉంటాయని స్కంద పురాణం గూడా చెప్తోంది. బ్రహ్మ పురాణంలో గూడా ఏమన్నారట, ఈ జగన్నాథ క్షేత్ర మహత్యాన్ని ఏమని వర్ణించాలి? 80 మైళ్ళ విస్తీర్ణం అంటే ఏరియా 80 స్క్వేర్ మైల్స్ ఉందట ఈ జగన్నాథ క్షేత్రం. ఇలాంటి ఈ ప్రాంతంలో అందరూ గూడా స్వర్గస్థులైన దేవతలకు వైకుంఠ లోకంలో వలె చతుర్భుజులుగా కనిపిస్తున్నారు. సో, ఈ జగన్నాథపురిలో ఉన్న వాళ్ళందరూనంట పైనున్న దేవతలకు గూడా చతుర్భుజులుగా కనిపిస్తున్నారట అక్కడ ఉన్నవాళ్ళు. అంటే అంతటి పవిత్రమైన స్థానం అన్నమాట జగన్నాథపురి. అక్కడికి వెళ్ళామంటే మనందరికి మనకు కనిపించకపోయినా గూడా సారూప్యం వస్తుందన్నమాట. దేవతలకు కనిపిస్తున్నాం మనం ఆ సారూప్యంతో అంటున్నారు. సో, మనం ఆ పవిత్ర ధామాల్లో ఉండడం ఆహ్, హ్మ్. ఎంత ఆహ్ ఎంతటి ఫలితాన్నిస్తుందన్నది చెప్తున్నారిక్కడ ఎగ్జాంపుల్స్. నైమిషారణ్యంలో గూడా మరి ఈ సౌనకాది మహామునులందరూ సూత గోస్వామిని భాగవతాన్ని విషయాన్ని చెప్పమని అడిగారు గదా! గంగానది మహత్యం వారికి ఆయన సూత గోస్వామి మునులందరికీ వర్ణించి గంగానది మహత్యాన్ని జెప్పారు. ఏమని? గంగానది జలాలు మరి ఎప్పుడూ భగవంతుడిని పూజించిన తులసి పరిమళంతో గుబాళిస్తూ ఉంటాయి. అందుకని గంగానది శ్రీకృష్ణుడి వైభవాన్ని చాటే నిత్యవాహిని అంటున్నారు. ఈ గంగా జలాలు ఎక్కడ ప్రవహించినా సరే అక్కడ ప్రజలందరూ గూడా ఆహ్, బయట లోపల గూడా బయట క్లీన్ అవుతారు. మానసికంగా గూడా వాళ్ళు పవిత్రులవుతారు. అంతటి పుణ్య ఆహ్, తీర్థం అది గంగా నది అని చెప్పి మనకి ఆయన సూత గోస్వామి ఈ మునులందరికీ చెప్పడం జరుగుతుంది గంగా నదిని. ఇది మొదటి స్కందం 19వ అధ్యాయంలో. సో, అవసరమైన దానిని మాత్రమే స్వీకరించడం. నారదీయ ఇది గూడా మనం చెప్పుకున్నాం గదా! అన్నెసెసరీది వద్దు అని. నారదీయ పురాణం లో గూడా చెప్పారు ఈ విషయం. భక్తిలో ఉన్నవాళ్ళు ఎవరు గూడా వాళ్ళకి అవసరమైన దానికంటే ఎక్కువ పరిగ్రహించకూడదు. అంటే స్వీకరించకూడదు. దీని అర్థం ఏమిటి అంటే, మరి భక్తిలో అశ్రద్ధ ఉండకూడదు. మనం ఇక ఇవి గావాలి, అవి గావాలి, ఈవెన్ ఇంకొంచెం ఎక్కువ తినాలి, ఇలా అనుకుంటున్న మైండ్ ఇంక వేరే దాని మీద ఉన్నట్ల. ఎప్పటికప్పుడు ఇవన్నీ గూడా మనం స్లోగా కొంచెమన్నా ఇప్పుడు 4 సార్లు కాఫీ తాగేవాళ్ళు 2 సార్లు తాగితే అక్కడికి మనం కొంత పురోగమనం చెందినట్లే. 2 సార్లు తాగేవాళ్ళు ఒక్కసారి తాగితే పురోగమనం. ఒక్కసారి తాగేవాళ్ళు కంప్లీట్‌గా మానేస్తే ఇంకా మనం కొంచెం ప్రోగ్రెస్ అయినట్లే. సో, ఒకేసారి ఈ స్థితికి వెళ్ళగలుగుతామా అనే సందేహం వద్దు, భయం వద్దు, ఆందోళన వద్దు. మన సిన్సియర్‌గా మన ఎఫర్ట్ మనం ఎక్కడికక్కడ మనకు ప్రోగ్రెస్ అసలు ఉందా? లేదా? అనేది. అది చేస్తూ ఉంటే ఎప్పటికి సాధన ఫలితం వస్తుందో అది మన సాధనను బట్టి ఉంటుంది. కానీ మనం ఆ రకంగా ప్రయత్నిస్తూ వెళ్ళాలనమాట.
ఒకేసారి 8 కప్పుల నుంచి 0 కప్స్‌లోకి వస్తే మరీ మంచిది. అది గూడా అది ఎలాగూ మంచిదే. అలా చేయలేనప్పుడు కనీసం ఇలా క్రమేణా వచ్చినా బెటరే గదా! స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని భగవంతుడు మరి అక్కడ గూడా చెప్పారు గదా భగవద్గీతలో. కొంచెమైనా ఈ మార్గంలో ఉంటే మహాభయాన్నించి నువ్వు విడుదలవుతావు అని. సో, అలాగే ఇంకేమంటున్నారు? హరే కృష్ణ మంత్రం. రోజుకి మరి ఆహ్, ఒక 1,00,000 సార్లు చెప్పాలన్నారనుకోండి. అది సాధ్యం గానప్పుడు మన శక్తికి అనుగుణంగా ఆ సంఖ్యను తగ్గించుకోవచ్చు. మరి అందుకని ప్రభుపాద ఏమన్నారంటే, నా శిష్యులకు రోజు 16 మాలలు జపం చేయమని మేము ఉపదేశిస్తున్నాము అని ఈ ప్రభుపాద అదొక లిమిట్ పెట్టారనమాట. అందరూ మరి ఇన్ని చేయలేరు గాబట్టి, ఆయన మీరు ఇన్ని చేయండి. దానిని వాళ్ళు చెయ్యాలి. ఎవరైనా 16 మాలలు గూడా చేయలేకపోతే మిగిలిన భాగాన్ని మర్నాడు పూర్తి చేసుకోవచ్చు అంటున్నారు. కాకపోతే ఈ ఈ ఈ వ్రతంలాగా ఇది మరి శిష్యులుగా ఉన్నప్పుడు ఇది అంగీకరించి చేసుకోవాలి. ఎవరు శ్రద్ధగా పాటించరో వాళ్ళు మరి అశ్రద్ధధాములు. అంతే గదా! మరి చెయ్యని వాళ్ళు అశ్రద్ధ. భగవత్ సేవలో మరి అది మనం చేస్తాము అని చేయనప్పుడు మరి అది అపరాధమే గదా! అని చెప్తున్నారు. కాబట్టి మనం అలాంటి అపరాధాలు ప్రోత్సహించకుండా భక్తి మార్గంలో ఉండాలి. హ్మ్. అపరాధాలు ప్రోత్సహించామంటే మరి మనకి ప్రగతి ఉండదు అంటున్నారు. కాబట్టి మన శక్తిని అనుసరించే నియమాలను స్వీకరించాలి అంటున్నారు. అలా స్వీకరించిన తర్వాత మాత్రం వాటిని ఖచ్చితంగా పాటించాలి. సరే దీక్ష ఇవన్నీ స్వీకరించేస్తానని వెళ్ళి ఆ నియమాలు పాటించలేదనుకోండి, ఇంక ఉపయోగం ఏముంది? అది మరీ కరెక్ట్ కాదు. అందుకని మనం ఎంతవరకు చేయగలం అంతవరకు మనం చూసుకోవాలి అని చెప్తున్నారు. స్వీకరించిన తర్వాత మాత్రం కరెక్ట్‌గా మనం ఏం మాట ఇస్తామో ఆ మాట మనం చెయ్యాలి. అది ఆధ్యాత్మిక పురోగతి అంటున్నారు. అలాగే ఏకాదశి ఉపవాస వ్రతం. మరి ఏకాదశి ఉపవాసం చేస్తే పాపాలన్నీ నశించి పవిత్ర జీవనం వస్తుందని బ్రహ్మవైవర్త పురాణంలో ఉంది. కేవలం ఉపవాసం చేయడం ఒక్కడే గాదు ముఖ్యం. అది హ్మ్. అతనికి భగవంతుడి మీద విశ్వాసాన్ని, ప్రేమని పెంచాలి. ఏకాదశి రోజు ఉపవాసం చేయడంలో అంతరార్థం ఏమిటి అంటే, మన శరీర అవసరాలను తగ్గించుకోవడం, నామజపంలో అలాంటి కీర్తనలోనో ఏదో ఒక విధంగా భగవత్ సేవలో కాలాన్ని గడపటం. అది గూడా ముఖ్యం. కాబట్టి ఉపవాస రోజుల్లో ముఖ్యంగా భగవత్ లీలల్ని స్మరించడం, నిరంతరం ఆయన శ్రవణం చేయడం చాలా మంచిది అంటున్నారు. ఇక వటవృక్షాదుల పూజ. అంటే మరి రావి చెట్టు, ఉసిరి చెట్టు, తులసి మొక్క. స్కంద పురాణంలో రోజు మరి తులసి మొక్కకి, ఉసిరి చెట్టుకు నీళ్లు పోయాలని చెప్తూ ఉంటారు. అలాగే గోబ్రాహ్మణులను గౌరవించాలి. సాష్టాంగ ప్రణామాలతో, స్మరణలతో వైష్ణవులను సేవించాలి. ఇవన్నీ గూడా భక్తుడికి పూర్వజన్మ పాపాలు నశింపజేయటానికి తోడ్పడతాయట. గోవులను బ్రాహ్మణులు మనం గౌరవించినప్పుడు ఎలా సాష్టాంగ ప్రణామాలతోనూ, స్మరణతోనూ వైష్ణవుల్ని గూడా గౌరవించాలి. భక్తులు కాని వాళ్ళ సాంగత్యాన్ని పరిహరించడం అంటే వదులుకోవడం. సో, చైతన్య మహాప్రభు ఒకసారి గృహస్థుడిని వైష్ణవుడి యొక్క సాధారణ ప్రవర్తన ఎలా ఉండాలని ప్రశ్నించారట. అప్పుడు చైతన్య మహాప్రభుని ఒక గృహస్థుడు ప్రశ్నించాడు. వైష్ణవుడు అంటే సాధారణ వైష్ణవుడి ప్రవర్తన ఏ విధంగా ఉండాలి అని. అప్పుడు ఆయన ఏం చెప్పారంటే, వైష్ణవుడైన వాడు ఎప్పుడు గూడా భక్తులు గాని వారి సాంగత్యాన్ని వదులుకోవాలి. అది ముఖ్యమైన పాయింట్ అని చెప్పారు. అలాగే భక్తులు కాని వాళ్ళలో 2 తెగల వాళ్ళున్నారు. ఒకళ్ళేమో సర్వాధికారాన్ని వ్యతిరేకించేవారు. రెండో వాళ్ళు విపరీతమైన ఐహిక దృష్టి ఉన్నవాళ్ళు. అందుకని ఐహిక దేహాల్లో మునిగిపోయే వాళ్ళైనా, లేదంటే భగవంతుడి అధికారం కాదనే వాళ్ళైనా, అంటే మేమే గొప్ప అనేటటువంటి అన్నీ మా కంట్రోల్‌లో ఉన్నాయి, భగవంతుడు లేదు, ఏం లేదు అనుకునే వాళ్ళొకళ్ళు. ఇంకొకళ్ళేమో విపరీతంగా ఈ బాహ్య దృష్టి, బాహ్య కోరికలు, బాహ్య ప్రపంచపు ఆహ్, ప్రలోభాల్లో చిక్కుకున్న వాళ్ళు. వీళ్ళిద్దరూ ఉన్నారు. 2 రకాల వాళ్ళు. ఈ భక్తులు కాని వాళ్ళు. అయితే భగవంతుడి వీళ్ళల్లో గూడా ఈ బాహ్య ప్రపంచం మీద దృష్టి ఉన్న వాళ్ళకంటే భగవంతుడు అధికారి కాదు అనేవాళ్ళు అవైష్ణవులనమాట. అంటే వైష్ణవులకు ఆపోజిట్. అలాంటి వాళ్ళ సాంగత్యాన్ని అసలు పూర్తిగా
వదిలేయాలి. ఎందుకు మనం ఇందాక ఎగ్జాంపుల్స్ చూసాం గదా! వాళ్ళ సాంగత్యం ఎలాంటిదంటే ఉక్కు పంజరంలోనూ, అగ్నిహోత్రంలో అయినా ఉండొచ్చేమో గానీ, ఈ భక్తులు కాని వాళ్ళ మధ్య ఉండడం ఇంకా కష్టం. అగ్నిలో ఉన్న దానికన్నా కష్టం అంటున్నారు. అలాగే విష్ణు రహస్యంలో గూడా ఇలాంటిదే చెప్పారు. ఏమని? మరి ఒక పెద్ద పులినో, సర్పాన్నో, మొసలినో అయినా మనం వాళ్ళ దగ్గరలో అయినా ఉండొచ్చు గానీ, ఈ భక్తులు గాని వాళ్ళ దగ్గర ఉండలేము అని చెప్పి విష్ణు రహస్యంలో చెప్పారు. ఉక్కు పంజరంలోనో, అగ్నిహోత్రంలోనో అయినా ఉండొచ్చు గానీ, భక్తులు గాని వాళ్ళ దగ్గర ఉండలేమని కాత్యాయన సంహిత అనే దానిలో గూడా అనే గ్రంథంలో చెప్పారట. ఇక ఐహిక కామ్యాన్ని పొందగోరు వ్యక్తి ఎవరైనా సరే దేవతలను ఆరాధింపవచ్చు అని వేదాలు చెప్తున్నాయి. అంటే ఐహిక కోరికలకి మరి మనం ప్రార్థిస్తూ ఉంటాము. కాబట్టి వాళ్ళు ఏదో ఒక దాని మీద భక్తులు, వాళ్ళు నాస్తికులు కాదు. అందుకని వాళ్ళు ఓకే. కానీ అసలు నాస్తికులు పూర్తిగా భగవంతుడేముంది ఇదంతా మనదేననే ఇదిలో ఉండేవాళ్ళు మరీ వాళ్ళనమాట నాస్తికులు. సో, ఈ ఐహిక కోరికలు కావాల్సిన వాళ్ళు దేవతల్ని ఆరాధించవచ్చు అని వేదాలు చెప్తున్నాయి. ఉదాహరణకి ఒక వ్యాధి నుంచి విముక్తి చెందాలనుకునే వాళ్ళు కొందరు సూర్య భగవానుడిని ఆరాధించొచ్చని వేదాల్లో ఉంది. అంటే సూర్యుడిని ఉపాసన చేస్తే జబ్బు తగ్గుతుంది అని. అలాగే రూపవతి అయిన భార్య కావాలనుకునే వాళ్ళు మరి పార్వతీదేవిని అర్చించొచ్చు అంటారు. అలాగే ఉన్నత విద్య కావాలనుకున్నప్పుడు సరస్వతీదేవిని ఇలా మన బాహ్య ప్రపంచ కోరికల కోసం మనం ఈ రకంగా ఏ దేవతలు ఏ కోరికలు తీరుస్తారో మనకి భాగవతంలో గూడా ఇచ్చారు ఈ విషయాలు. కాబట్టి అలాంటి దేవతారాధనలంతా గూడా ఎంత భక్తిగా మనం ఆ దేవతల్ని కొలిచినా, చివరికి వాళ్ళు హ్మ్. ఆధ్యాత్మిక మార్గంలో లేరు కాబట్టి, వాళ్ళ కోరికలన్నీ కూడా మరి ఐహిక కోరికల కోసమే వాళ్ళ భక్తి కాబట్టి, నిజంగా వాళ్ళు ఆధ్యాత్మిక భక్తులు కాదు అని చెప్పి అంటున్నారు. సో, వీళ్ళకి దేవతల మీద నమ్మకం ఉంది. భక్తులే. కానీ దేనికి భక్తులు? వాళ్ళకి ఆధ్యాత్మికత లేనప్పుడు నిజ భక్తులు, శుద్ధ భక్తులు కాలేరు. ఎందుకంటే వాళ్ళ భక్తి అంతా గూడా ఐహిక హ్మ్. కోరికలతో అటాచ్ అయ్యి ఉంది కాబట్టి. అలాగే మరి నిరాకార తత్వంలో ఉన్న వాళ్ళ విషయం గూడా మనం చూసాం. సేమ్ థింగ్. యాంతి దేవవ్రత దేవాన్ అని మనం చూస్తాం గదా! మధ్యాజి అంటే ఎవరిని ఆరాధిస్తే వివిధ దేవతలను ఆరాధించే భక్తులు మరి ఆ లోకాలకు వెళ్తారు. అంటే ఎవరిని పితృదేవతలను ఆరాధిస్తే పితృదేవతల దగ్గరికి వెళ్తారు. దేవతలను ఆరాధిస్తే వాళ్ళ దగ్గరికి, నా భక్తులు నా దగ్గరికొస్తారని చెప్పారు గదా! ఆ విషయాన్ని మళ్ళీ ఇక్కడ గుర్తు చేస్తున్నారు. అలాగే కోరికలతో దేవతల్ని కొలుస్తూ ఉంటామని. అది గూడా భగవద్గీతలో చూస్తాం. కామైస్తైస్తైర్హృతజ్ఞాన ప్రపద్యంతే అన్య దేవత. సో, దేవతల్ని డిస్‌రెస్పెక్ట్ చేయమని కాదు. దేవతల్ని పూజ చేస్తున్నామంటే కోరికల కోసం చేస్తున్నాం. మనం పైన ఎగ్జాంపుల్స్ చెప్పుకున్నాం. సో, ఆ యాటిట్యూడ్ వదులుకో అంటున్నారు. అది. హ్మ్. అది భక్తికి ఉపయోగం లేని యాటిట్యూడ్. ఎందుకంటే సా భౌతికత్వంతో అటాచ్‌మెంట్ ఇంకా ఉంది కాబట్టి. అలాగే అనర్హులైన శిష్యులని మనం తీసుకోకూడదు. అధికంగా దేవాలయాలు నిర్మించడం, నానా గ్రంథ పఠనాసక్తి అంటే రకరకాల గ్రంథాలు చదవటం ఇవన్నీ గూడా వేస్ట్ అంటున్నారనమాట. అంటే అనేకులు శిష్యులుగా ఉండవచ్చు కానీ ఎవరి పట్ల వారు తనకు చేసిన సేవకు కృతజ్ఞతతో ఉండరాదు. ఎవరు గురువు. ఆయనకి ఎంతో మంది శిష్యులుండొచ్చు. వీళ్ళు నాకు ప్రత్యేకంగా సేవలు చేస్తున్నారని కొంతమంది మీద ఎక్స్‌ట్రా కృతజ్ఞత అదేమీ ఉండకూడదు గురువుకు. అలాగే దేవాలయాలు నిర్మించడం పట్ల ఎంతో అమితాసక్తి గూడా ఉండకూడదు. భక్తి భావాన్ని పెంపొందించే పుస్తకాలని తప్ప అవసరం లేని గ్రంథాలు పఠించకూడదు. అలాగే మరి భక్తుడు మరి భాగవతం, భగవద్గీత ఇవన్నీ కూడా చదవాలి అని మనం చూసాం. భక్తి రసామృతం ఇవి చదివితే చాలు అతనికి భగవంతుడి మీద భక్తి అర్థమవుతుంది. ఇతర గ్రంథాలన్నీ గూడా అనవసరం అంటున్నారు. భాగవతంలో గూడా నారద ముని యుధిష్ఠిర మహారాజుకి మరి ఏం చెప్పారంటే ఎన్నో వర్ణాశ్రమ ధర్మాలు వర్ణిస్తూ
సర్వసంగ పరిత్యాగం చేసిన సన్యాసుల ధర్మం గురించి ఇలా వర్ణించారు. ఏమని? సన్యాసాశ్రమాన్ని స్వీకరించిన వాళ్ళు అనర్హులైన వాళ్ళని శిష్యుడిగా స్వీకరించకూడదు. సో అనర్హుడైన గురువుని చూసుకోకూడదు, అనర్హుడైన శిష్యుడిని చూసుకోకూడదు. ముందుగా సన్యాసి తనకు శిష్యుడయ్యేవాడి యొక్క అసలు భక్తుడా, భక్తి కోసం అన్వేషిస్తున్నాడా, శ్రద్ధ ఉందా లేదా అని పరీక్షించాలి. అలా లేనప్పుడు తీసుకోకూడదు. అందుకే మరి టెస్ట్లు ఉంటాయి కదా. సో చైతన్య మహాప్రభు ఆయన ఎంత అవ్యాజమైన అనుగ్రహం అంటే, ప్రామాణికులైన ఆచార్యులందరూ కూడా ఈ భగవంతుని గురించి ప్రచారం చెయ్యాలి అని ఆయన ఆదేశించారు. అందుకని చైతన్య మహాప్రభు సంప్రదాయంలో సన్యాసులంతా కూడా ఈ కృష్ణ చైతన్యం గురించి ఎప్పుడు సర్వత్రా ప్రచారం చేయొచ్చు. ఎవరైనా శ్రద్ధాభక్తులతో శిష్యులు కావాలనుకుంటే సన్యాసి తప్పకుండా ఆ శిష్యుల్ని స్వీకరించాలి అంటున్నారు. ఒక ముఖ్యమైన విషయం ఏమిటి అంటే, శిష్యుల సంఖ్య పెరగనిదే మరి ఈ చైతన్య కృష్ణ చైతన్యం ప్రచారం కూడా జరగదు కాబట్టి చైతన్య మహాప్రభు సంప్రదాయానికి చెందిన ఈ సన్యాసి ఒక్కొక్కసారి ఎప్పుడైనా అనర్హుణ్ణి కూడా శిష్యుడిగా స్వీకరించడం జరగవచ్చు. ఆ తరువాత ఆ ప్రామాణికుడైన గురువు గారి అనుగ్రహం వల్ల ఆ శిష్యుడు క్రమంగా మళ్ళీ పురోగమనం సాధిస్తాడు, ప్రగతి సాధిస్తాడు. ఏమైనా కానీ ఈ కృత్రిమ గౌరవాల కోసం, పేరు ప్రతిష్టల కోసం మనం ఎక్కువ మంది శిష్యులను చేర్చేసుకోవాలి అనేది ఉండకూడదు అంటున్నారనమాట. అలాగే మరి గురువుగారి పాండిత్యాన్ని ప్రకటించటమో, ప్రదర్శించటమో, లేక రకరకాల స్థలాల్లో ఉపన్యాసిస్తూ ఇలా పేరు ప్రతిష్టలు ఆర్జించడాను, లేదంటే గ్రంథాలు చదవటం, ఇలాంటి గ్రంథ పఠనం ఇవన్నీ కూడా చేయాలి. ఇవి కాదు మనం చేయవలసింది, స్పీచ్లు ఇవ్వడము, ఈ గ్రంథాలు అని అంటున్నారనమాట. అలాగే దేవాలయ నిర్మాణాల కోసం సన్యాసి టూ మచ్ ఆసక్తి చూపకూడదు అని చెప్తున్నారు. ఎందుకు? ఈ చైతన్య మహాప్రభు సంప్రదాయంలో గురువులందరూ గురువుల జీవితాలు మనం కనుక చూసినట్లయితే, ఈ సంప్రదాయంలో గురు పరంపరలో ఉన్న గురువులను చూస్తే వాళ్ళంతా ఎవరు కూడా దేవాలయ నిర్మాణంలో అంతగా ఆసక్తి వాళ్ళకి లేదు. కానీ సేవాభావంతో ఎవరైనా ముందుకొచ్చి స్వార్థరహితంగా ఆచార్యుల మీద వాళ్ళు ఉంటే, అప్పుడు ఆచార్యులు అలాంటి భక్తుల్ని పెద్ద పెద్ద ఆలయాలను నిర్మించండి అని ప్రోత్సహించేవారు. ఎవరైనా సేవాభావంతో వచ్చి ఆ గురువుల దగ్గర మాకు ఇలా ఉంది అంటే అలాగే కట్టండి అని చెప్పేవారు. అంతేగాని ప్రతి ఒక్కళ్ళు ఇలా కట్టాలనే ఇది అవసరం లేదు అని చెప్తున్నారు. ఉదాహరణకి ఏంటంటే, రూపగోస్వామి వద్దకు ఆలయాన్ని నిర్మిస్తానని చెప్పి అక్బర్ చక్రవర్తి దగ్గర మహారాజ్ మాన్సింగ్ ఉండేవాడు, సైన్యాధిపతి ఆయన. ఆ మాన్సింగ్ ఆయన అక్బర్కి సైన్యాధిపతి కదా, రూపగోస్వామి దగ్గరికి వచ్చి ఒక ఆలయాన్ని నిర్మిస్తానని చెప్పేసి అంటే, అప్పుడు గోవిందుడికి ఒక పెద్ద ఆలయాన్ని నిర్మించడానికి అతన్ని రూపగోస్వామి ప్రోత్సహించారు. మరి ఆ ఆలయానికి చాలా ఖర్చు అయింది. కానీ ఆయన పెట్టగల స్థితిలో ఉన్నాడు, పెట్టాలని ఆసక్తితో ఉన్నాడు, ఆయన అడిగాడు. అలాంటప్పుడు వద్దు అని ఎందుకు అంటారు? అంతేగాని ఈ గురువులు ఈ శిష్యులతో మీరు వెళ్ళి ఆలయాలు నిర్మించండి భారీగాని అటువంటివి చెప్పరు. అది కాదు అక్కడ ఇంపార్టెన్స్. గురువుకి శిష్యుడికి మధ్యలో ఉపదేశంలో ఇది కాదు మనం ఉపదేశించవలసింది అంటున్నారు. అది అక్కడ డిఫరెన్స్. అదేమిటి గుడి కట్టడంలో తప్పేముంది, గుడులు వద్దంటున్నారే? గుడులు వద్దనడంలా ఈ భక్తి మార్గంలో చేసే ఉపదేశాల్లో గుడులు కట్టండి అనే ఉపదేశం లేదు. ఎవరైనా గుడులు కట్టాలి అనే ఇంట్రెస్ట్తో వాళ్ళకి శక్తి ఉండి వచ్చినప్పుడు తప్పకుండా ప్రోత్సహిస్తారు అని చెప్తున్నారు. అది ఇలాంటి గురువు వ్యక్తిగతంగా దేవాలయాల నిర్మాణానికి పూనుకున్నాడు. భక్తుడికి ఉండి డబ్బుండి అతను వచ్చినప్పుడు దానిని సద్వినియోగం చేసుకోవడానికి గుడి కట్టాలనుకున్నప్పుడు ఇలా రూపగోస్వామి లాంటి ఆచార్యులందరూ కూడా ఒక అందమైన దేవాలయాన్ని నిర్మించడానికి ఆ భక్తుడి డబ్బును వీళ్ళు వాళ్ళు ఏదన్నా డొనేషన్ ఇచ్చి మీరు కట్టండి అంటే, మాకు అది తృప్తి, మాకు డబ్బు ఉంది, ఇంత ఉంది, మాకు అది భగవత్ ఆలయంలో పెట్టాలని ఇచ్చినప్పుడు చేస్తారు. అంతేగాని వీళ్ళు ఏదో నేను వ్యక్తిగతంగా నేనే ఒక ఆలయం స్టార్ట్ చేయాలి అని అట్లాంటిది చెయ్యరు అంటున్నారు. అయితే అప్రమాణికులైన గురువులు ఇస్తారని చెప్పేసి ఒక్కొక్కసారి ఇవన్నీ ఉంటాయి కదా, మరి ఎవరు ప్రామాణికులు ఎవరు కాదనేది మన కామన్ సెన్స్తో మనం డిసైడ్ చేసుకోవాలి. సో అది ఇక్కడ పాయింట్.
ఇక నెక్స్ట్ పాయింట్ ఏమిటి అంటే సాధారణ వర్తనలో రుజుత్వం, అంటే నిష్కపటంగా ఉండాలి. లాభ అలాభాల్లో సమదృష్టి, లాభం వచ్చినా నష్టం, అలాభం అంటే నష్టం, ఏదొచ్చినా సమదృష్టితో ఉండాలి. దీనికి పద్మ పురాణంలో ఒక చక్కటి సూక్తి చెప్పారు. ఏమని? కృష్ణ చైతన్యంలో జీవించే వారికి ఐహిక లాభ నష్టాల వల్ల ఎలాంటి కలత వాళ్ళకు ఉండదు. ఐహికంగా లాభం వస్తే పొంగిపోరు, నష్టం వచ్చినా కృంగిపోరు అని చెప్పారు. ఎందుకు? వాళ్ళ మనసు ఎప్పుడు శ్రీకృష్ణుడి మీదే ఉంటుంది కాబట్టి ఇక్కడ ఏదొచ్చినా వాళ్ళకి ఒకటే అని చెప్పి పద్మ పురాణంలో కూడా చెప్పారు. అంటే ఎవరైతే మనం ఐహిక కార్యకలాపాల మీద ఆలోచనలతోనే ఈ బద్ధ జీవితంలో ఉంటే ఇక వాటి మీదే ఉంటుంది. ఏదైనా లాస్‌లు, గెయిన్‌లు వస్తే ఇక ఒకటే వరీ అయిపోతూ ఉంటాం. కానీ ఎవరైతే ఎప్పుడు భగవంతుడి మీద మనస్సును లగ్నం చేయగలుగుతారో వాళ్ళకి ఇక్కడ ఏది జరిగినా వాళ్ళకి ఏమీ ఎఫెక్ట్ ఉండదు వాళ్ళకి మనసుకు. అందుకనే పద్మ పురాణంలో ఇంకా ఏం చెప్పారంటే, సంతాపానికి గాని, కోపానికి గాని ఎవరైతే వశులవుతారో వాళ్ళకి భగవంతుడికి మనస్సులో భగవంతుని సాక్షాత్కారం జరగదు. వాళ్ళకి భగవత్ సాక్షాత్కారం వాళ్ళ మనస్సులో ఉండదు అంటున్నారు. ఎవరైతే సంతాపం అంటే దుఃఖానికి గురవుతారో, అలాగే ఎవరైతే కోపానికి వశమైపోతారో వాళ్ళకెప్పుడు భగవత్ సాక్షాత్కారం. కాబట్టి ఎప్పుడు దుఃఖం పడకూడదు, ఎప్పుడు కోపం కూడా తెచ్చుకోకూడదు అని మనకు అర్థమవుతుంది. దేవతలు గురించి చెప్పారు. ఇక అన్య దేవతల పట్ల తగిన గౌరవం మనం చూపించాలన్న విషయం మర్చిపోకూడదు. ఆ అన్య దేవతలకు భక్తుడు కాకపోవచ్చు. అంటే భక్తుడు అంటే ఇక్కడ అర్థం ఏమిటి అంటే, మన దృష్టి, మన ఆకర్షణ దేని పట్ల ఉన్నది అంటే భగవంతుడి పట్ల ఉన్నది. బట్ దేవతలందరూ కూడా భగవంతుడి శరీరంలో భాగాలే అని మనం మర్చిపోకుండా వాళ్ళ మీద గౌరవాన్ని మనం ఎప్పుడూ కూడా చూపించాలి. అలాగే ఒక వైష్ణవుడు శివుడికి, బ్రహ్మకి ఎవరికైనా సరే వీళ్ళందరికీ తప్పనిసరిగా మనం గౌరవాన్ని చూపించాలి. అసలు వైష్ణవుడు చిన్న చీమనైనా సరే గౌరవించాలన్నారు. ఇంకా అలాంటప్పుడు దేవతల్ని గౌరవించకుండా ఎలా ఉంటాం? పద్మ పురాణంలో కూడా భగవంతుడు శ్రీకృష్ణుడు హరి దేవాది దేవుడు, అందుకే ఆయన ఆరాధనీయుడు. అంటే ఇతర దేవతలను ఆదరించకూడదు, రెస్పెక్ట్ చేయకూడదని కాదు దాని అర్థం అంటున్నారు. నెక్స్ట్ పాయింట్ జీవహింస తగదు. ఇది మరి మనం చాలా సార్లు చెప్పుకున్నాం. ఏ ప్రాణిని కూడా చికాకు పరిచి మనస్సు నొప్పించకుండా ఉంటారో, ఎవరు దయామయుడైన తండ్రి తన పిల్లల్ని చూసుకున్నట్లు సర్వప్రాణులను చూసుకుంటాడో, ఎవరి హృదయం పవిత్రమో అటువంటి వాళ్ళు అచిరకాలంలోనే భగవంతుడి అనుగ్రహానికి పాత్రులవుతారు. మహాభారతంలో చెప్పిన సూక్తి ఇది. కాబట్టి ఏ ప్రాణిని చికాకు పరచకూడదు, వాళ్ళ మనస్సును కూడా నొప్పించకూడదు. మరి మన ఒక తండ్రి గనక పిల్లల్ని ఎలా చూసుకుంటాడో సర్వప్రాణులను అలా చూసేవాడు భగవంతుడి అనుగ్రహానికి పాత్రలు. అందుకే శుద్ధ భక్తుల లక్షణాల్లో ఇవి ఉంటాయి. ఎదుటి వాళ్ళ ఆనందంలో రమిస్తాడు అంటున్నారు. మనం ఈ రోజుల్లో మెంటాలిటీ ఏంటి? ఎదుటి వాళ్ళ ఆనందం చూస్తే మనకి దుఃఖం కలుగుతుంది. అయ్యో మనకు లేదు వాళ్ళకుంది ఆనందం అని. దానికి ఆపోజిట్ అనమాట. ఎదుటి వాళ్ళు ఆనందిస్తే వీళ్ళకి ఆనందం అనమాట. అలా అలా ఎవరుంటారు? మరి పేరెంట్స్ ఉంటారు. వాళ్ళ పిల్లలు ఆనందంగా ఉంటే వీళ్ళు ఆనందంగా ఉంటారు. వాళ్ళు అలా సర్వ ప్రపంచాన్ని, సర్వ ప్రాణుల్ని అలా చూస్తున్నారు. దయామయుడైన తండ్రి తన పిల్లల్ని ఎలా చూసుకుంటాడో సర్వ ప్రాణుల్ని అలా ఎవరైతే చూడగలుగుతారో వాళ్ళు భగవద్ అనుగ్రహానికి పాత్రులు అని చెప్పి. సో ఇది లాస్ట్ పాయింట్. మనం చూసినటువంటి కొన్ని ముఖ్యమైన పాయింట్స్. సో అవి ఈ ముందుగానే మనం ఇక్కడ ఈ 20 పాయింట్స్ చూసాం కదా. ఇక్కడ ఈ పీపీటీలో అవి మళ్ళీ క్లియర్గా మళ్ళీ చదివాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో అది